আমার একজরা ওষুধ থইছিলাম, ইখানো পাইরাম না। ওষুধ তুকাইরায় না গাঞ্জার পুতলা তুকাইরায়? ওটাও আমার ওষুধ, ইগু ছাড়া তো জানো আমার রগে ওলা ওলা বাইরায় 24 ঘন্টা, ইগু খাইলে আমার শরীরটা মোটামুটি একটু সান্ত্বনা থাকে, ইগু কই থইছো, দিলাও না কেনে, ইগু তো আমার। ওগু দিতাম, ফুয়াইন এমনকে বড় অইছে, একটু ফুয়াইন্তর মুখাও চাও। আল্লাহ, ফুয়াইন্তর মুখা চাইতাম কিতার লাগি? এরে, আমার ওষুধ চিন্তা দিলাও, আমি যাইগি ঘরো, আমার খামক্কা, এই তারবার ছিড়াইও না, আমার বড় সমস্যা চলের এখন। তারবার তো তোমার ছিড়ের না, ফুয়াইন তো আল্লাহ মালিক, আরে হুনা, হুনাই না, আমার, আরে, আমার মগজ খারাপ অই গেল, মারি দিমু কইলাম তোমারে এখন নাকে মুখে ঠুসি দুই তিনটা। আমার জিনিস দিলাও। কই রাখছো? দিলাও না, ইতা হলো কেনে? পুরাইয়া ফালাই দিছি। আল্লাহ মালিক, আমি তোমারে আর জীবনে অত ফিটা ফিটার পরে হায়া পায় না, আমার জিনিস ওষুধটা দিলাও না কেনে? কই রাখছো? দিলাও। ফালাই দিছি এগুলো আমি। কুনানো ফালাইছো? আমার জিনিস দাও না, কুনানো ফালাইছো? আমার জিনিস দাও। এরে, আমার জিনিস দিলাও কইলাম। আমার জিনিস কুনানো রাখছো? আমি আর ই ঘরো থাকতাম নায়। আমি বাইরে থাকমু, বাইরে খাইমু। তোমার লগে আমার সংসার অইতো না, আমি বুঝিলিছি। তোমার বাচ্চা কাচ্চা তুমি সুখে থাকো। চল, তুমি সুখে থাকো কইলাম। তুমি সুখে থাকো, আমি আর থাকতাম না তোমার ঘরো, আমি যাইরামগি। কি এক বেটা, গাঞ্জার লাগিয়া ফুয়া ফুরি সব একবারে ইয়ো করি লইছে। আল্লাহ, ফুয়াইন্তর জীবনটাও নষ্ট করলো। ও মাই, কিতা অইছে গো মাই? ও মাই, ও মাই, তাড়াতাড়ি, আমার কিতা অইছে? ও মাই, কিতা অইছে গো মাই তোমার? কিতা অইছে গো মা, কিতা? হ্যাঁ? কিতা অইছে? ও বেটি, শরীর খারাপ নি? কিতা অইব রে বাবা, তোমরার বাপ গেছে। দেখো, এই, আজকে আর মারি দিতাম, আজকে বাপের কারণে সারা জীবন মারে মারছইন, নির্যাতন অইছে, আমরা দুই ভাই। আজকে এটা শেষ হইছে। ও মাই গড, ও মাই গড। এই, আজকে, এই। ও পুত, কিতা অইছে রে? উঠো। হ্যাঁ? উঠ। ও মাই। এই, লাঠি দে। না, ছাড়ো, আমি মারিলিমু। এই, বেটা। আমি মারমু, ছাড়ো। এই, আমি ছাড়ো, তোমার, তুমি। আমি তোর বাপ নাই, বাপ নাই নি। এই। এ গরম দেখরে নি ফালাইছে যে। তুমি আছো গরম লইয়া। আমি গরমের জ্বালা সহ্য করতে পারি না রে ভাই। তোমারে আমি না করছিলাম যে আমারে গরুর মাংস খাওয়াইও না। আচ্ছা। দাঁতর জিবার একটু আটকি গেছে, ও আর তো পারলাম না। তোর দাঁত একটা যে ফাঁক ফাঁক, দাঁতে জিবা তোর মাংস খাইলে আটকি যায়। গাছ কাটি একটা আর এত রাখস না কেনে দাঁতে জিবা বাজি। না ভাই, তা হারাইলে আরো জ্বালা। জ্বালা? আয়, আয়। কিতা অইছে আবার? ই কিতা বুড়া বেটা একটারে মারের না নাকি গেলা গের? তুমি আমার মারে মারিয়া তুমি কিতা করছো? ধুর, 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 কুলাঙ্গার বাচ্চা। তোমার সাবাস, ছাড়ো, এই, ছাড়ো। এই, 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 বুড়া আমার। আল্লাহ গো। এই, যেমন, এই, যেমন, এই, ছাড়, এই, ছাড়। এই, কিতা অইছে? এই, কিতা অইছে? তোমরা এই মারা চাচা, জানোই না, চাচা। হ্যাঁ? ভাই, কও তুমি, কিতা অইছে? হ্যাঁ? ইমন, তোমার লগে বেচারার চলাফিরা দেখছি বালা। বেচারা কিতা লাগে দুইও ফুয়া? আল্লাহ ভাই, আর কইও না। এ আমার বন্ধু। ই দুগু দেখা জন্মাইছে, ইগুন ফুয়া। ইগুন আমার ফুয়া ভাই। না, না, আমার বন্ধু ইগুন আমার তারে ফুয়া। মারিয়া কিতা আমারে মারিয়া কিতা করছে, শেষরাইয়া। প্যান্ট ট্যান্টে ফাড়ি লইছে, লুঙ্গি উঙ্গি নাই আমার। তোমার কুলাঙ্গার অকল। অত বড় বড় ফুয়াইন, বাপের উপরে যত অপরাধ করউক বাপে, বাপরে মারা ঠিক না। তোমরা মারতা কিতার লাগি? চাচা, হুনউক্কা, কে অপরাধী, আপনে তো খালি আমরারে দুষরা। এখন মেইন ঘটনাটা শুনইন আপনে, শুনইন। মর্জিনা, এই মর্জিনা, একটু মেচটা লই আয়। ওই দেখো, টুপি লাগাইয়া বই গেছইন গিয়া, গাঞ্জাটা না। গাঞ্জাটা না টানিয়া নানি, ফুয়া দুগুরে লইয়া একটু স্কুলে গেলে সমস্যাটা হয় কিতা? অত বার্গেনিং করিস না আমার লগে, অত বার্গেনিং করিস না। হুন, গাঞ্জা না আমি যেতা খাইমু, আমার বাপের টেকা দি খাইমু, অনো বাড়াবাড়ি করিস না। তাফা মারি উলে সেফা বানাইলিমু, যা গি ঘরো। বাচ্চা, বাচ্চা মারাস। বাচ্চা। তাহলে ওগুনতর ভবিষ্যৎ কিতা অইবো? তুমি কিতা খাইরায়? এগুনতর ভবিষ্যতে কিতা অইবো? ভবিষ্যৎ, ভবিষ্যৎ, এই ভবিষ্যতে তুই খাইতে আমি একটা বাদি মো থাকি ঘরো কইলাম অখন। মিজাজটা খারাপ করিস না থাকি। ঘরো থাকি মেজ দে। আচ্ছা, মারাই রে। লাইফ নষ্ট করিলছি বাচ্চাইন্তর তলে আর তোর তলে কষ্ট কইরাম কামাইলে নরি। অগুন্তরে ফরাত তুই লইয়া যাইতে পারস না, আমারে কইছস। দেখো, কি জাত কারবার অইছে, তাই আমারে ইয়া কি জাত ফরমাইশটা দে। ও সংসারটা আমি কিলা চালাইতাম, কিলা চালাইতাম? আমার গাঞ্জার টেকাও মসরর না, আমি বুলে ফারে নিয়া ফরাত দিতাম। আর স্কুলো পরীক্ষার ফিস বিস এই সেই, কিতার লাগি আমারে জ্বালার? ও পয়সাতে আমি তোর লগে আছি, অখন শুক্রিয়া কর। গা মাইলে নেউরি জীবনটা শেষ করিলাম। আব্বা, আমি স্কুলো দিতাম, আমার এই আব্বা ডাকিস না কিন্তু কি? হরি দে কিন্তু তোরে কিতা স্কুলো লইয়া দিতাম? হ্যাঁ? কিতা স্কুলো লইয়া দিতাম? তোরে কামো দিমু। তুই আমার লগে কাম করে তুই আমারে টেকা দিবে শীত দিন। আমার লগে। তোরে কামো দিমু বে। এ বন্ধু, ও দে আন্তা যাইতাছে। যেমন চল ডাক দে। এক ডোজ খাওয়াইয়া সাদা বানাই দিমুনে, পরে মজা লইমুনে বন্ধুর সাথে। ও আন্তাজ আলী, এদিকে আয়। এক ডুব মার। দেখো, ইখান নু ওয়াল লাগাইছে না কিতা বেড়া দিলাইছে। ফুয়া এগুরে লইয়া স্কুলো গিয়া ভর্তি করাইলাম, আমার তো সিদ্ধির ভিতরে টেকা শেষ অইগেল। খাইতাম কই থাকি, খাইতাম, আমার মনটা কিতা করের, জলের জলের লাগের আমি। ওই আন্তাজ। বন্ধু, লুজ লয়া। আমি তোরার বন্ধু, আজকে থাকি তোরা আমার বন্ধু। একটু মেজ দি ধরাইয়া দে। জীবনে করেছি কি ভুল, সুন্দর বউ ঘরে আইনা দেই নাই তো। এ, সিগারেট কই? এ, সিগারেট কই? আমার কাছে টেকা নাই। আরে বন্ধু, ল, ল। পরে চাকরি দিলাইমু বে। দিলাইলে টেকা পাইয়া তুলারে মদ গাঞ্জা বেশ করি খাওয়াইমু আর চিল্লাইমু, বুঝছস নি? খাওয়া। আমার মাথায় কিতা কিতা করের, আমার জান যার গি। জান যার গি, আমার তো মাথাতে ঘুরে। তোরা আমার বন্ধুরে দেখছস নি? ইমনরে? না, ইমনরে তো আমরা দেখছি না। পাইলে কইস, ইগু অন্য বায়দি চোখ দিলে আমি যারাম গি। বন্ধু, বল। এ বন্ধু, যাইবে না, সিগারেটটা বল। খাইয়া যা। না, আর খাইতাম না, আমি উঠতে পারলাম না। এ বেটা, মাল কই রে, মাল কই? ল। ইয়া আল্লাহ, ফুয়া গুতা তারা লইয়া যে সেই সকালবেলা গেছইন, এখনো আইরা না। কিতা করলা? ফুয়া গুরে কামুমু দিলাইলানি। ই বেটারে দিয়া তো কুনু বিশ্বাস নাই। আল্লায় জানে কুনবায়দি গেছে ফুয়া গুরে লইয়া। ফুয়াটা সকালবেলা কুনু কিছু খাইয়াও গেছে না, কুনু কিছু ইয়েও করিয়া গেছে না। ইয়াল্লা, ভাবি দেখি। ও শুরু অইছে গুনগুনানি। ইয়া ভাবি, তুমি দেখি কালা অই গেছো। তো কালা অইছি তো কিতা অইছে? না রে গো ভাবি, অত সুন্দর আছলায় তুমি, ওই কিলা কালা অই গেলা? তুমারে এর লাগি কইছলাম, অউ গাঞ্জা ডলা যে হারা 12 মাস ডলে, ওগুরে ছাড়ি দিতায়। এ বেটা, তোর রাস্তাঘাটে দেখা অইলে ই মাত ছাড়া তোর অন্য কুনু মাত নাই নি? ইয়াল্লা ভাবি, ইলা মাতিও না রে গো। একটু তুমি তুমি করি কও না কেন, একটু ভালোবাসার সহিত কথা কও। আরে, তুমার সাথে ভালোবাসার করার সময় নাই আমার, আমার ভালোবাসার মানুষ আছে ঘরো। এক কাম করো, ও সিদ্দিকুর ওগুরে ছাড়িয়া নানি আমার কান্দাত আইয়া, আমি তুমারে বালা বালা কাপড় দিমু, চুড়ি দিমু, চুনু দিমু, তুমারে যেতা লাগে ভাবি, আল্লাহ মনো করো তুমারে, তুমি যুদি মনো করো গ্রামো বারাও নানি, হকল বেটাইন আইবা তুমারে দেখার লাগি। আমারে হকল বেটাইন্তে দেখা লাগতো নায়, যে বেটা আছে ঘরো, অউ বেটায় থাকলেই অইবো। ভাবি। বুঝছস নি? এ বেটাই, রাস্তাটা ছাড়, আর হর চাই, আমার যাইবার দে, যাইবার দে। আল্লাহ, পটবো নি মনো অয়। আমার তো মনো অয় আরো দুই একবার যুদি আমি ট্রাই করি, তে মনো অয় পটি যিতো পারে। আমার তো টেকা পয়সার অভাব নাই, যেতা লাগে দিমু। দেখি, পরে নি আনতাম পারি আরেকবার। আমায় সর্বহারা করিল গাঞ্জা। কি যে করি প্রাণে মরি, কি যে করি প্রাণে মরি। কিতা? ও কিতা, তুমি টাল অইয়া আইরায়, আমার ফুয়া কই? আমি টাল নায়, ফুয়া আমার দুইটা কামো দিলাইছে। তা চিন্তা করিও না তুমি, আমার ফুয়া ইতা বালা আছে। আমি ইতা সবটা ওকে আছে, আমার ফুয়া সুস্থ আছে। তুমি আমারে এখানে, তুমি আইছো কেনে? আমি আমার ফুয়ারে তুকাইয়া তুমারে তুকাইয়া আইছি। আমার ফুয়া কই? তুমি আমার ফুয়ারে কিতা করছো? ইটা আমার বন্ধু ফোন দিছে, আমার ফুয়ারে দিলাইছে আমার বন্ধু দোকানো। আমার এই অর্ধেক টেকা শেষ অই গেছে, গাঞ্জার টেকা তো নাই। তুমার গাঞ্জার টেকা শেষ অইছে তো কিতা অইছে? আমার ফুয়া কই? তুমি আমার ফুয়া কিতা করছো? যাও, দেখে কইছি। আমার মাথা গরম করিও না। আমার ফুয়া কই আগে অখান কও। ফুয়া, ফুয়া তুকাইস না কইলাম, ইখান আইছস কেনে রাস্তাত? তুমার ইতা লাগি নানি, তুমার ই গাঞ্জা লাগি নানি, মানুষে আমারে কততা ইয়ো করে, খারাপ ইয়ো করে। তুমি বালা নায়, তুমি বালা নায়। তুমি রাস্তাত কিতা লাগি আইছো? তো আমি রাস্তাত আইছি আমার ফুয়ারে তুমারে তুকাইবার লাগি। ফুয়া সুজাই রে, ফুয়া, ফুয়া মাঝে ফুয়া, ফুয়া আমি কামো দিলাইছি। যাই কি? আমি যাইরাম গি। মারানি, আমারে কয় ফুয়া, ফোন দিব, টেকা সব আমার আইব। মোবাইল, মোবাইলও পাই না। হ্যালো, বন্ধু। এক কাম করো বন্ধু, আমার তো টেকা সব শেষ অই গেছে। ফুয়া দিছলাম যেনে তুমার ঘরো, আমার বেতনটি দিলাও। ফুয়া নিতো কেনে? ফুয়া নিতো কেনে? আমি দিছি চাকরিত গো, আমার ফুয়া, আমারটাই তুমি বেতন দিবায়। অয়, আমারটাই দিবায়। ফুয়া গো আমার। আমার, আমার। তুমার ঘরো আমি ফুয়া দিছি না নি? আজকে আমি আইরাম তুমার গেছে। বিকাশে দিলাও, বিকাশে দিলাও, দিলাও। বন্ধু, তুমি বন্ধু না, আজকে একটু বেশি খাইতে অইবো। ওকে বন্ধু, ওকে, বিকাশে দিলাও। আমি দাঁড়াও।